그리고 저기 행안부 계곡 정비 열심히 하고 계시죠? 네. 네, 오늘 저 보고서에 보니까 4월 30일 기준으로 발각된 불법 시설 뭐 부당 용도 변경 사례가 72,650건이었다. 네, 72,640인가 그렇습니다. 그것도 아직 다 끝나질 않았어요. 아직 안 끝났고. 예, 더 마저 지금 한 70만 건 정도의 그 항공 자료가 아직 남아 있는데요. 내대로 뒤지면 한 10만 건은 넘어가겠죠. 그 정도까지는 안 되고요. 한 10%에서 15% 정도가 불법 시설로 확인이 되고 있습니다. 그래서 다 하고 나면 아마 8만 5천 건. 8만 5천 건. 딱 100배네요. 처음 초기 첫날 보고했던 거에. 예. 실상 이러니까 잘 챙기도록 하십시오. 이게 정말 정부 수립 이래 계속 방치되어 왔던 거잖아요. 그렇습니다. 말이 안 되는 일인데 이게 당연한 것처럼 과거에 했던 일이니까 뭐 지금 갑자기 왜 이러냐 이렇게 항의도 할 텐데 오래 계속됐다는 이유로 잘못이 아닌 게 되는 건 아니죠. 네, 그렇습니다. 이런 걸 적폐라고 그러죠. 예, 적폐. 쌓여 있는 오래 쌓인 폐습. 예, 적폐. 국공유지를 사유화하고 있는. 네. 그렇죠. 국민 모두의 것을 독점해가지고 국민에게 피해를 입히고 부당한 이익을 취하고 있죠. 바가지 씌우고. 네. 어쨌든 이번 기회에 깔끔하게 정리를 하기로 하고요. 다만 이 과정에서 지원할 건 좀 지원도 좀 하고. 네, 예산 협조할 때는 제가 전에 그 정리할 때 이렇게 선택 여지를 줬거든요. 그러니까 스스로 하는 경우 안에서 정부가 나설 경우 이럴 경우에는 스스로 하면은 뭐 철거도 도와주고 또 나중에 복구도 도와주고 네. 또 재기할 수 있는 금융 지원도 해주고 예를 들면 주변에 편의 시설을 갖춰주거나 공공 시설을 갖춰주고 주차장이나 뭐 아니면 탐방로 또 계단 뭐 이런 화장실 이런 공공 시설도 갖춰주고 네. 다 지원해주고 형사처벌도 안 하고 이렇게 하는데 만약에 버틴다고 하면 강제 철거를 당연히 하고 철거 비용도 물리고 형사처벌도 하고 지원도 없고 뭐 금융과 같은 시설 협조도 없다. 둘 중에 좀 선택해서 하게 하면 되게 다 스스로 하더라고요. 네. 어쨌든 그걸 일일이 다 정부 공권력을 동원해 가지고 막 철거하고 할 수 없으니까 스스로 할 수 있게 하고요. 제가 언제 얘기 한번 했는 것 같은데 어느 지역에는 보니까 그 사실 공공이 해야 될 공공시설에 준하는 거를 민간인들이 돈을 내 가지고 만든 게 있더라고요. 예, 그런 게 있어요. 어디 경북 어디에 그런 게 있던데 보니까. 네네. 근데 그게 어민들이 무슨 어업 활동을 하기 위해서 필요한 기반 시설인데. 예. 그걸 개인이 돈을 내게 해서 했으면은 그걸 공공이 돈을 내고 좀 뭔가 합법화해주고 할 생각을 해야지. 대통령이 시켰다 그러면서 그걸 철거하겠다고 해가 난리가 난 모양이에요. 예, 그 잘못된 접근한 것을 그렇게 하면 안 되죠. 네네. 공공이 책임을 져야지. 책임을. 네, 공공이 시설을 해줘야 됩니다. 그럼 권한을 가지고 있으면 책임을 져야지. 그 원래 공공이 돈 들여서 해야 될 일을 민간에게 대신 시켜놓고 이제는 대통령이 시켜서 불법이니까 무조건 철거해라. 그게 무책임의 극치죠. 네. 그런 일이 벌어지지 않게. 네. 알겠습니다. 완전 사익을 위해서 악용하는 거라면 그게 철거하는 게 맞지만 이렇게 모두를 위한 공공시설 국가가 해야 될 일을 민간인들이 대신한 거를 부셔버리겠다. 이게 뭔 짓입니까? 행패지 이게. 다만 이 개인들이 설치하다 보니까 홍수에 취약한 시설. 뭐 그런 건 보완을 해야 되겠죠. 예, 보완해서 하도록. 근데 제가 지적하는 거는 정부가 권한을 행사하면 권한에 상응하는 책임을 져야 된다는 거예요. 근데 이거를 불법이니까 무조건 철거. 그 대통령이 시켰으니까 너네 부셔버리겠다. 이래가지고 지금 내가 보기엔 약간 저항하는 거 아닌가 하는 생각도 좀 들던데. 하여튼 그런 합리적인 기준을 잘 만들어서 처리하도록 하시고요. 네. 그리고 일종의 그 예외를 만들어야 되는데 형식적으로는 법률에 위반되는 거잖아요. 그러니까 그런 경우는 어떻게 조치할 것인지를 일선에 맡겨놓으면 판단을 할 수가 없어요. 자기 책임 문제가 불분명하기 때문에 그래서 이런 거는 정부 차원에서 무슨 위원회 같은 거 하나 만들든지 해서 판단을 해 주세요. 이거는 그냥 놔두세요. 이거는 이렇게 합법화를 해 주세요. 원래 있는 불법 시설을 합법으로 전환하는 건 원칙적으로 안 되거든요. 네.
그러나 이런 걸 필요한 경우는 뭐 일부 지원 보조를 하고 소유권을 포기시키고 정부가 취득한 다음에 거기다 일부 보완 시설을 하고 하면 돼요. 포기각서 받고. 네네. 어쨌든 그런 방식으로 가능한 방안을 좀 찾아보십시오. 예, 알겠습니다. 여름에 그 핵낙찰 오기 전에 좀 우리 국민들께서 여름을 보내기에 불편하지 않도록 중요도에 따라서 급한 데부터 먼저 하도록 하십시오. 네, 알겠습니다. 네네.